మీ తుమ్ము ఒక చిన్న స్ప్లాష్ అనుకుంటున్నారా? లేదు బాస్, ఇదొక చిన్న సునామీ. ఒక చిన్న తుమ్ము కానీ వేగం గంటకు 100 మైళ్ళు. ఇది సూపర్ ఫాస్ట్ ట్రైన్ కంటే వేగంగా ఉంటుంది. ఇంకా షాకింగ్ విషయం ఏంటంటే మన తుమ్ము నుంచి వచ్చే తుంపరలు 30 అడుగుల దూరం వరకు దూసుకెళ్లగలవు. మీరు తుమ్మేటప్పుడు చెయ్యి అడ్డు పెట్టుకోకపోతే ఊహించలేని రీతిలో జర్మ్స్ గాల్లో తేలుతాయి. సో తుమ్మేటప్పుడు స్టైల్గా ఎల్బోనో హ్యాండ్ కర్చీఫ్నో వాడండి. ఆరోగ్యంగా ఉండండి, స్టైలిష్గా ఉండండి.